ตัวงามเลย อ้วนตุ๊ลุเลย จุ๊บ เอา ตัวที่สอง นั่น ตัวที่สอง นั่น ตัวที่ห้า ป๊าบ นี่ นี่ค่ะ โอ้ เพิ่นขึ้นมาเทิงอ้าย โอ้ ใหญ่ใหญ่ ใหญ่กว่าหมู่ สวัสดีครับผม สวัสดีค่ะ กับผมสาวเดือนอีสานบ้านนาพาลุยครับผม วันนี้พ้อกันช่วงเช้าๆ เด้อครับผม ประมาณ 10 โมงกว่าๆ แล้วเนาะ จ้ะ อากาศมืดครึ้มพี่น้องมื้อนี้ คือฝนสิตกเลย ตก บรรยากาศหนาวเย็นครับผม เอาฝนกับสาวเดือนก็เลาะหากบคือเก่าเด้อครับผม ลงท่งลงท่าหากบเด้อครับผม ไปลุ้นนำกันพี่น้อง หมานบ่หมานเนาะมื้อนี้เนาะ จ้ะ พิกัดอยู่อำเภอขุขันธ์เนาะ จ้ะ มาทางขุขันธ์เด้อครับผมมื้อนี้ ลงไป ลุ้นนำกันครับผมว่าสิหมานบ่หมานเนาะครับผม ไปลุ้นกันเลยครับผม อ่ะ มาพ้อแง่แรกแห่งหมานครับผม จ้องป้อง นี่จุ่มปุงพี่น้อง ไม่โคโลอยู่ ยังอยู่ นั่นน่ะ นั่นดิ เห็นเลย ตัวงามเนาะเสือเนาะ แม่นค่ะ นี่ อุ้ย เนี่ยบ่เห็นเลยเสือ มืดตึ๊บ กดดิ มืดตึ๊บเลย กดตัวกบ บ่เห็นแล้ว อ่ะ กลับขึ้นมาเลยเสือ เดี๋ยว แรกแห่งหมานครับผม ออกไม่ได้ ต้องเปิดให้ได้ จกให้ได้นะ ก็เอาเสียมมาอยู่เด้อค่ะ เสียมอยู่ในข้างรถ โอ้ ตัวงามเลย อ้วนตุ๊ลุเลย นั่น หมด อ่ะ ตัวแรกแห่งหมานครับผม มื้อนี้ลุยอำเภอขุขันธ์เบิ่ง เป็นจังไดเนาะ จ้ะ หมานบ่ ลุ้นนำกันยาวๆ ครับผม ท้องฟ้ามืดครึ้มพี่น้อง ฝนสิตกครับผม ตกนี่ก็พอได้เก็บเห็ดเนาะเสือเนาะ เริ่มแล้ว เริ่มแล้ว เริ่มมีแสงแล้ว เริ่มมีแสงออกมาแล้ว ได้เก็บเห็ดเดือนมกราบ่เนาะ ลุ้นนำกันครับผม ตกบ่ตกเนาะ พ้อแง่ที่สองครับผม ห่างจากแง่แรกหน่อยหนึ่ง ประมาณ 2 วาเนาะ สองสาว งามเติบนี่เสียนี่ นี่คูรูเลยได้หน่อยเนาะ ตัวใหญ่บ่ มาลุ้นกันค่ะ จุ่มปุงครับผม โอ้ ตัวงามคือเก่า งามบ่อ่ะ งาม อุ้ย คูรูพี่น้อง คูรู รับอยู่ เย่ มีแดดแล้ว ไม่หนาวแล้ว แดดออกมาแล้วอันนี้ ขับรถมาหนาวจุด โอ้ ตัวงามเสือเดือน อุ้ย เหลืองอุ้ยหุย จ้า เอาไป เหลืองอุ้ยหุยเลยอันนี้ ยัง เขียดจีน่า อ๋อ เขียดน้อยก็มี ทั้งเขียดน้อยทั้งกบ เอาอยู่นี่กัน เดี๋ยวขอสักภาพด้วยครับผม เอาเสือเดือน เอาบ่เขียดนะ บ่ ปล่อยเพิ่นไป นี่ ตัวงามเลย เอาออกบ่ได้เด้อจ้ะ เดี๋ยวของัดนี่อีกจักหน่อยหนึ่ง โอ้ งามคักเลยทีนี้ นี่ เหลืองอุ้ยหุยเลย จุ๊บ เอา ตัวที่สองของเรา อุ้ย งามนี่ ตัวนี้ เหลืองอุ้ยหุยพี่น้อง ใหญ่ขึ้นมาเรื่อยๆ เพิ่มขนาดหน่อยเนาะ ขาวจั๊วะเลย ตัวหมานเนาะ แม่น ห่างกันประมาณ 2 วานะครับผม สองแต้มละ อ้าว หมานรัวๆ ลุยเจาะเลือดบาด ก็นี่สิแนมบ่ออกเลย ไก่เพิ่นเขี่ยค่ะ อยู่ไกลๆ พอดีเด้ มาพ้อแหล่งน้ำพี่น้อง ลองยำๆ เบิ่งแม่นแต่เต่าเต็มเลย เอ้ยเลย เอ้ย เสือเดือน หาสวิงบ่ ไป หาสวิง ต้องไปหาสวิงมาสอนเบิ่งเนาะ เมนูสิทอดมื้อแลงเลยนี่ หลายแฮง ตัวน้อยก็มีเนาะ ตัวน้อยตัวใหญ่ อ่ะ เสือเดือนจับมาแล้ว นะครับผม นี่ เดี๋ยวไปเอาสวิงก่อน ไปหาสวิงก่อน อยู่ไสมีล่ะ เสือเดือนแถวนี้ ขุขันธ์พุ้นแล้ว ไป ไปเอาสวิงมาสอนเบิ่งพี่น้อง เปลี่ยน เอา เป็นเตานี่แหละ ไป ไปเบิ่งสวิงก่อนครับผม ไปหาสวิงได้มาแล้วครับผม ใหม่แกะกล่องเลยพี่น้อง แล่นไปซื้ออยู่อำเภอขุขันธ์พุ้นเด้อครับ เอา ลองเบิ่งเสาเดือน อุ้ย ลูกเพิ่นหลายแท้ ดำๆ เลย โอ้โห อีหยังสิหลายแท้ลูก มันคือลูกแท้บ่ แม่ว่านเขา ผ่านบ่ผ่านบ่ฮู้เด้อครับผม บ่แม่นงานถนัดของเสาเดือน บ่เคยสอนแม่นแต่เก่านะ ตอนใส่งานค่ะ แต่ว่าเหยียบจังซี่รอยเต็มเลยเดี๋ยวนี้ เอา ถืกบ่ล่ะ นี่ดิ หมานตัวล่ะ นั่น โอ้ อ้ นี่ โอ้ ให้ล่ะ นี่ นี่ นู่น โอ้ หลายอยู่ตัวละเนาะ อันนี้ น้อยอยู่นะ นั่น นั่น นั่นดีค่ะ นี่ โอ้ หลายเลย แล่นเที่ยวเลย นำให้เจ้าเดือนสอน เฮ็ดให้เจ้าเดือนสอน โอ้ นี่เป็นครับ โอ้ นี่อ้าย เนี่ย เบิ่ง ลูกหลายแฮง ลูกหลาย เนี่ย ไหน อีกครับ อีก เต็มเลย เต็มเลย เอา อย่ามาพี่ มาเด้อ นั่นคือคน นี่ตรงนี้ โอ้โห ว้าย หอย ไหน จำบ่ทัน โอ้ โพรงใหญ่เนาะ ส่วนยากเนี่ยเนาะ ค่าเฟืองเนาะ เออ อย่าได้หมดรอบนี้นะ บ่อยากเว้าเลย แล้วค่าเฟืองส่วนง่ายๆ เต็มเลยเด้อ หลายแฮง แม่ ข้างในน่ะ ดำ มาก่อนเช้าเดือน หนัก โอ้ย ออกมาแล้ว อู้หู นั่นเดียว เฮาแฮงเฮาบ่ถึง แมงดามีดอก ไปว่าบ่ อุ้ย เต็มเลย เยอะแยะเลย เดี๋ยวออกก่อน เดี๋ยวเหลือออกก่อนจะเข้า ไปถอดหนึ่งเลย มีเลยค่ะ นะ นี่ออกเลยครับผม ถอดหนึ่งเลย เอา ใส่ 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 เอาดิเนาะ ยังอยู่เลย นั่น ถอดหนึ่งจอย โอ้ บ่เป็นหยังดอกน้อยเนาะ ให้เพิ่นมี แหน่ หลายอยู่ดอกเนาะ แต่ว่าเป็นธงไงเนาะ แม่นค่ะ เป็นพื้นที่ธงไงเด้อครับผมนี่ โอ้ ถ้าผมคือสิหลาย ไปเบิ่งข้างผุ้นบ่ หญ้าสีเขียวเนาะ ไป นี่ โอ้ จับเอาเลย โอ้ เพิ่นเหย่าเพิ่นลอยขึ้น เพิ่นเหยียบเพิ่นเหย่าเพิ่นลอยขึ้น มันสอนยากเนี่ย ค่ะ ต่อเขา นี่ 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 นั่น ลอยขึ้นเนาะ นี่ค่ะ เหย่า มันสอนยากเนาะอ้าย แม่น สอนยาก มันบ่มีแฮงสอน เฟื่อง แต่เพิ่นก็ยำสิ แต่เพิ่นก็ขึ้นมาจ้ะ เหย่าเพิ่นก็ เหย่าแล้วนั่น นี่จ้ะ ตัวใหญ่จังหน่อยหน่อยเนาะ แม่น ได้เติบแล้ว ได้หลายเติบแล้วค่ะ สอนไปนำ ยำขึ้นไปนำ จับตัวขึ้นไปนำ มา มา ดู เขียด ออกมาแบบนี้ นี่ นะ น่ะ ไอ้เล่เลย เฟื่องเขาเนาะ อันบ่มีเฟื่องนี่คือสิง่าย สอนในบึงนะอ้าย คือเฮาสอนในคลองอยู่บ้านนะ บึงสอนง่าย ปาด อ้ายแล้ว อุ้ย เต็ม รอบละ ได้ถอดอยู่เด้ รอบละซ่ำนี่ก็คืออยู่เด้ มันสอนอยู่แล้ว มีหลายแบบนี้ อยู่ในหัวนี่เต็มอยู่ หอย ยำ ยำ ยำให้เขาเหย่า เขาก็ขึ้นมาเอ๊ะ เพราะว่าเป็นค่าอันนั้นนะ ค่าต้นเขา มันก็สิบ่คือบึงคือหยังหน่อยเนาะ มันเป็นต้นเขา นั่น ดู มา รอบที่สาม หลายเติบ บอก นี่ นี่ ดอกใหญ่คักบาดนี้ นี่ก็สิย้ายไปหม่องใหม่ครับผม หลายอยู่เนาะ บ่นี่ หลายอยู่ แต่ว่าเฮาซ่อนจั่งใดล่ะ ซ่อนยากจังเลย ซ่อนยากค่ะ น้ำยังหลาย น้ำเต็มพื้นนาเลย น้ำมันอยู่ทั่ว เพิ่นอาจสิอยู่ทั่ว เดี๋ยวสิไปเบิ่งหม่องใหม่เนาะเพื่อนเนาะ ค่ะ เลาะไปเรื่อยๆ เบิ่งกบนำแน่ครับผม คันมีหม่องซ่อนก็สิลงซ่อนอีกเนาะ จ้ะ ไป ไปเบิ่งหม่องใหม่ ออกหม่องใหม่ครับผม ไหน นี่ ถ้าบ่สังเกตดีๆ สิบ่ฮู้เด้นี่ นี่นะ นี่ในหลุมน่ะ นี่ โอ้ แม่นหลายไงล่ะ แต่ก็ต้องได้เปิดเบิ่งเด้อ อุ๊ย นี่ ถุงปูเลยเห็นบ่ มือกับถุงมืออยู่ในรถเลย โอ้ย น้ำ น้องระวังเด้อ อ้ายเด้อ อู้ ได้บ่ เอาเลยเนาะ เอาเลย จับขึ้นมาเลย นี่ ตกจากตัวที่สาม เลาะเจ็ดวามัน ได้ปนแล้ว ได้ปนแล้วค่ะ โซ่บักหอยนำเด้นี่ มื้อหนึ่งบักหอย บักหอยก็มีแม่นั่นอ้ายน่ะ ใส่กันกับหอยกับอันนี้เลยจ้ะ อุ้ย หมุนอุ้ยปุยพี่น้อง เดี๋ยวไปโศกอีก ไป เดี๋ยว ลุ้นกันดีครับผม เดี๋ยวเปิดหากบนำ เดี๋ยวใส่เดือนสองหอยนำเนาะ หอยครับผม นี่ไงกบเลยพี่น้อง กบ แม่นบ่ แม่นครับ อุ้ย ว้าว นั่น เห็นบ่ โอ้ย ล็อกนี่แหละ รุ่นเดียวกัน นี่ รุ่นเดียวกันเพิ่น รุ่นเดียวกัน กำลังหัดย่างอยู่ แม่น พี่น้อง มือก็ขี้ลาย อื้อ รุ่นกำลังหัดย่าง งามเลยอ้าย เอา จับเลยเพื่อน อันนี้ ละ นั่น ตัวที่สี่ครับผม นั่น เหยี่ยวออกจ้อยๆ จ้อยๆ โอ้ย ให้แต่เหยี่ยวค่ะ อู้ อันไว้หน่อยหนึ่ง นี่ค่ะ เหยี่ยวใส่เสาเดือนต่อ รุ่นเดียวกันหมดเลยอ้าย รุ่นเดียวกันหมดเลย โอ้ หมด เอา ได้ปนใหญ่แล้ว ได้ปน บาดนี้ ละค่ะ หาอีกเสาเดือน พอแล้วครับผม อ๋อ นี่แหละ นี่บ่ นี่บ่ นั่นแหละ หนานี่บ่ โอ้ มีปูงพุด อู้ ลูกที่ว่า โอ้ ตัวงาม รุ่นเดียวกันเพิ่น น่า โอ้ ขอสุภาพครับผม นี่ทำเป็นดีงาม นั่น ตัวที่ห้าครับผม เหมือนหัวมันเปื้อนต้ม เหมือนมันมาดูดใหม่ เรื่องใด บ่ ดูดเก่าเลยแหละ บ่ ไงลึกป่านนี้ คันดูดใหม่ไงตื่นๆ ตัว โอ้ย มันก็บ่ได้ ห้าตัวแล้ว โอ้ย สวยงาม ได้อ่อมลำบานนี่ ปูนี่ เกาะติดไงพี่น้อง เปิดฝาเลย ปุงเลยเนาะ ตัวเดือนรุ่นบาด เดี๋ยวๆ นี่ โอ้ รุ่นเดียวอีกแล้วเสาเดือน โอ้ย ตัวงาม ตัวงามอ้าย นอนจุโคอยู่ พอดี พอดี คือกันเลยเนาะ กันหมดเลย อ่ะ เดี๋ยวขึ้นมาเลยเสาเดือน ป๊าบ นี่จ้ะ กำลังหัดย่างครับผม รุ่นนี้ละ รุ่นเดียวกันหมด จักตัวแล้ว ห้า หกแล้วจ้ะ หก หกค่ะ หกแล้ว หกบ่ หกหรือเจ็ด สอง หกตัว หกค่ะ อ้าว หมานแล้ว หมานแล้วตัวนี้ พี่น้อง นี่เราเขียนที่หมู่ของไงครับผม นี่ บ่เอาเด้อครับผม เอาแต่กบพี่น้องมื้อนี้ เสาเดือน นี่ ไงใหม่ ลักษณะไงกบครับผม ชัดเจนพี่น้อง นะ แม่น อุ้ย แม่นบ่ แม่น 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 ชัดเจน ระวัง นั่น เตรียมพร้อม ให้กบ ให้ทางใดล่ะ พี่ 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 นี่กบ พี่ พี่ เงินตาแล้ว เอา สาอีกทางหลังเด้อเสาเดือน เอา บ่ทันอันนี้เลย นี่ไงใหม่ เป็นใหม่ นี่ หลับเสย หลับเสย เอาแล้ว โอ้ ติดมือขี้ตม โอ้ เพิ่นขึ้นมาเทิงอ้าย เทิง โอ้ ใหญ่ ใหญ่ ใหญ่กว่าหมู่ ใหญ่กว่าหมู่ ใหญ่กว่าหมู่ตัวเพิ่นนี่ บ่ตื่นเฉย หลับเฉย ตัวที่เจ็ดเนาะ จ้ะ เนี่ย แม่งแต่เต่าก็บินออกหมดแล้วล่ะ แต่เต่า แต่เต่าเกือบเบิดแล้ววะนั่น เบิดแล้ว บักหอยเต็งไว้ เต่าก็ได้ทอดหนึ่ง บักหอยก็ได้ต้มหนึ่ง กบก็ได้ โอ้ ผัด หมานคือเก่า สามอย่างเลยมัน ได้ยินว่าเคลียร์จนมุนว่าซั่น เฮ้ย โอ้โห เคลียร์จนเห็นตัวกบ เคลียร์จนเห็นตัวกบนี่ ผู้นี้หลุมครับผม เคลียร์จนเห็นตัวกบจ้ะ นี่ อุ้ย นั่น จับมาเลยเรื่อยๆ อุ้ย ตรงงามเลยนี่ นี่ค่ะ โอ้ ใหญ่สุดคือกันเด้อครับผม เคลียร์จะได้จังพอ ไงไหม เป็นไงไหม เนาะ เพราะว่าสระเพิ่นสูบน้ำมาใส่ กบออกมาไงไหม เคลียร์จะ หมานจ่อยผ่าน ว้าย โลดหนึ่งไปละมั่งนั่น สูสี สูสี ส่วน เคลียร์ถือดี งามพี่น้อง โค้งๆ ครับผม โอ้ มากับสะเดือนมื้อนี้มาคักมาแน่ มาจนมืดพี่น้องนี่ 5 โมงกว่าแล้ว 5 โมงแลงนะครับ มาเจ๊สองจน 5 โมงเลย นี่หยัง อะไรน่ะ เขาบอกว่า อ๋อ แสงไง มืด โอ้ เขาให้เปิดแสงแล้ว ตัวอากาศมืดแล้ว ค่ำแล้ว เอาจนค่ำอีหลีพี่น้อง บ่ พู้นครับ ตะเว็นลับฟ้าแล้ว เนาะ พู้นตะเว็น หายากแล้วเด้อ ลับฟ้าเลยครับผม แดงจึ่งขึ่งอยู่พู้น ว่าหายากแล้วได้กบ ไปจนว่าคู่ขัน ไปคู่ขันได้สวิงอันหนึ่ง ได้สวิงอันหนึ่งครับผมมื้อนี้ มื้อมีแฮงจนว่าสะเดือนได้สวิง มีแฮงจนว่ามาสอนแล้วว่า เมื่อยแอแหละ เมื่อยแอแหละ โอ้ย อ่ะ อยู่ด้วยกันต่ออีกสักคราวหนึ่งครับผม ก่อนสิมืดครับผม อยู่เลาะๆ บ้านละนี่ กลับมาถึงบ้านจ่อย กลับมาได้ มาได้เลาะบ้าน โอ้ อ่ะ ลุยต่อสะเดือน ก่อนมืด ก่อนมืด เห็นอีกแล้วครับผม นี่พี่น้อง เอาสะเดือน เราเบิ่ง เห็นเลยจ้ะ เห็นโตเลย ตัวงาม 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 ตัวนี้ตัวงาม โอ้โหเลย โอ้โห มืดจ่อย นี่ ตัวงาม นี่ โอ้ งามไปเรื่อยเนาะ อ้ายเนาะ งามไปเรื่อยบาด ค่ำไปเรื่อยต่างหากวะ โอ้ย อุ้ย นั่นครับ โลผ่านเรียบร้อยพี่น้อง มา โลผ่านเรียบร้อยครับผม นี่ นี่จ้ะ โลผ่านเรียบร้อย สรุปผลงานแล้วเนาะ สะเดือนเนาะ จ้า เพราะว่าก่อนสิมืดพี่น้อง สิมืดก่อน สิมืดก่อน ก่อนสิมืด นี่ค่ะ เพราะว่านี่ถ้าว่ามืดก็คือสิแนมบ่เห็นหยังเนาะ มืดแล้วเนาะ บ่คนนี่เว้าจังไดเนาะ มืดก็แนมบ่เห็นหยังแล้วเนาะ ก็สิว่า มาค่ะ อ่ะ ยันได้ยันมานครับผม นี่ครับผม โลผ่านเรียบร้อยเนาะ สะเดือนเนาะ จ้า แต่จักตัวบ่ได้นับสำเนาะ หลังๆ มาเนาะ เกือบ 10 พุ้นมั้ง หรือ 10 พุ้นล่ะ ประมาณนั้นล่ะ จ้ะ นี่ก็หอย แมงตับเต่า หอย ได้แมงตับเต่านำแน่เด้อครับผม มื้อนี้ เลาะไกล เลาะไกลจะได้สวิงอันหนึ่งพุ้นล่ะค่ะ สรุปนี่คันสิหาอีกคือสิพ้ออยู่เด้พี่น้องเนาะ แม่น สะเดือนเนาะ ยังพื้นที่ยังหลายเนาะ แต่ว่าต้องกลับบ้านก่อนครับผม เพราะว่ามืดแล้วเนาะ ค่ำแล้ว หาก็บ่เห็นหุงดอก ถ่ายพี่น้องเบิ่งก็คือสิมืดอีก กลับบ้านครับผม เดี๋ยวพ้อกันใหม่คลิปหน้าครับผม ขอบคุณทุกกำลังใจ ทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ ทุกการติดตามครับผม คลิปหน้าพ้อกันใหม่ครับ สวัสดีครับ สวัสดีค่ะ ตกดินจ้อยตะเว็น ไป กลับบ้านเรา